搬一次屋就等於轉一次運。準備搬新屋嘅朋友，老一輩流傳落嚟嘅搬家習俗，你唔需要全盤盡信，但心底一定要存住敬畏。第一，搬屋入新屋，千祈唔好空雙手入屋。屋主要行最先，手上拎住米桶、紅包、水壺，寓意帶財入宅，衣食無憂。第二，廚房鍋碗瓢盆要優先搬入新居，再添置一套全新碗筷，代表人丁興旺，煙火不斷。第三，搬屋當日準備一把全新掃把，舊掃把唔好帶入新屋，寓意掃走從前晦氣，迎接全新生活。第四，所有舊枕頭全部換個新嘅，唔好將舊枕頭帶入新居，代表拋開過往所有不順，人生重新起步。第五，入宅之前將全屋所有燈全部開着，燈火長明，寓意家宅興旺，陽氣充足。第六，打開屋企水龍頭，讓清水緩緩流出，代表細水長流，財源源源不絕。第七，搬屋備好蘋果、火龍果，蘋果寓意平平安安，火龍果寓意日子紅紅火火。第八，入屋之後第一時間開火，煮一鍋湯圓，全家一齊食，象徵往後一家人團團圓圓、甜甜蜜蜜。第九，搬屋全日唔好嗌交，唔好講泄氣、負面嘅說話，家和先可以萬事興旺。第十，孕婦盡量避開搬屋全過程，等所有雜物收拾妥當，屋企氣場平穩之後再入住。第十一，入住第一晚唔好將全屋燈光全部熄晒，留一盞燈長亮，守住屋企福氣。第十二，大門可以貼一副喜慶紅對聯，搬屋增添喜氣，旺家旺財運。呢啲老一輩傳落嘅講究，全部都係對美好生活嘅期盼，多啲留心。入住之後，事事順利。刷到呢條片就係緣分。評論區留一句：喬遷大吉，往後家宅安寧，財源廣進。